ইসলামর মইধ্যে প্রতিবেশীর কি হক, হত গুরুত্ব দিয়ে ইসলামে প্রতিবেশীরে, কোরআনে হাদিসে ভরপুর। প্রত্যেক বাড়িত যেদুয়া মানুষ আছে, অনর চাচা অক, চাচা ন অক, প্রত্যেক বাড়ির মানুষ একে অপরর লাই প্রতিবেশী। প্রত্যেক মসজিদত যেদুয়া মুসল্লি অলে নমাজ পড়ে, পাঁচ বাড়ির অক, 10 বাড়ির অক, 30 বাড়ির অক, প্রত্যেকে একে অপরর প্রতিবেশী। প্রত্যেকে একে অপরত্তুন হক ফাইবো। হক মানি অনরে জাগা এক গণ্ডা দিবাল্লাই তো হদ্দে ন ইসলামে। মাসে মাসে 10,000 গরি টিঁয়া দিতো হদ্দে ন। হক মানি সৎ ব্যবহার গরন। হক মানি কি? সৎ ব্যবহার গরন। প্রতিবেশীর এত গুরুত্ব দিয়ে ইসলামত, আঁরা কিন্তু গুরুত্ব এন ন দি। হানা ফিনে হালিয়া দেইলাম দে উগ্গা মানুষ আঁর সামনে ভ্যান গাড়ির মইধ্যে, মানে অনরে বুঝাইতাম চাইদ্দে, মানে আঁরা ফরহেজ গরি, বাঁচিয়েরে ন চলি, এ হতাগান বুঝাইবাল্লাই চাইদ্দে। যারে যেইল্লা মনে হয় এইল্লা হই ফেলাই, ধরো হতা গালি গলাজ গরির নে ন গরির? ভালা হতা তো গাইল দে দুয়া মানুষে। ভালা হতা তো কি গাইল দে। মানে হতা হইতে গাইল দি হয়, এইল্লা হদুয়া মানুষ আছে। যাক, এন অভ্যাস অই গিয়ে, আল্লায় মাফ গরক। তইলে ভ্যান গাড়ি অলা কি বেচেদ্দে? চানাবুট বেচের, হোঁরই বেচের, ইয়ার ফরে বাদাম বেচের, যিন যিন বেচের এরি, খই বেচের। মানুষ উগ্গা আঁডি যার, ইতে ফত্তি দিন মইধ্যে বেচে। এত্তুন লইয়েরে হাইয়েরে যারগই। এত্তুন দুয়া গরি লই গালত দি যারগই। আর উগ্গা আইয়েরে দেহেদ্দে একই অবস্থা। আর উগ্গা আইয়েরে দেহেদ্দে একই অবস্থা। এহন অইতে বেচেদ্দে ইতে তো কিছু ন হর। তে কিছু ন হর মানি ইয়ান অনল্লা জায়েজ অইয়ে দে ন। চাইয়ো, ইনর হিসাব কিয়ামতর দিন লইবো। এনে অনুমতি ছাড়া যে গালত দি ফেলাই, অনে সনামানার ঠেং কিনতে গিয়ে, আঁরা ন কিনি না, বেক্কুনে কিনন, গোশ্বর তলে কিনন, বৈশ্যমতেত্তুন তার অনুমতি ছাড়া গালত দি ফেলাই, উগ্গা বাদাম দি ফেলাই, ইনর হিসাব অইবো কিয়ামতর দিন। অতে এন অইত ফারে, এনর উসিলা অনত্তে জাহান্নামত যন ফরিবো, অনর হাঁদরত ফারা দি বাদাম বেচন্নে ইতে বেহেস্তত যাইবো, এইল্লা অইত ফারে। ঘটনা এদ্দুর ফোঁছিত ফারে। ফারে না ন ফারে? ফারে। কোরআনে হাদিসে হদ্দে ফারে। অনে ন মানিলে ন মানিলে। কোরআনে হাদিসে হদ্দে ফারে। বউত কেউ যুক্তি হারাইতো চায়, মাসালা ইবা ন মানে। শরীয়তর মাসালা এন্ডিল্লা অইয়ে নাই, ন মানে। অইবা ফাইলে ইবা কেন ফাইলে? হনে ন হয়। যুক্তি হারাই দে। যুক্তির নাম ধর্ম ন, যুক্তি যদি বেক্কিন মানন দে, তইলে অনত্তু গ্রহণ গরি। কেনে? লন্ডনত্তুন বলে উগ্গা যুক্তিবিদ্যার প্রধান ফন্না ফরি আইস্যে লন্ডনত্তুন। বাড়ির মইধ্যে আইয়েরে হদ্দে, আঁই যুক্তি দি ফাইলাম দে গুয়া হঅন্নান হালাল, জায়েজ। বাড়ির মাইনষরে কি হদ্দে? যুক্তি দি ফাইলাম দে গুয়া হঅন্নান হালাল, জায়েজ। হদ্দে কেনে? হদ্দে 10,000 টিঁয়া হরচ গরি বিরিয়ানির ভাত লাইন্দি। লাঁদনর ফরে আঁরা বেক্কুনে বইয়েরে হাইলাম। বিরিয়ানির ভাত অইল আল্লার মেশিন ফেডত যনর বাদে এডে কি নাম হয় দে চুরাইয়েরে ইন বেক্কিনরে হালুয়া বানাই। ফজরর মইধ্যে বাইরে বাথরুমত যাই যুক্তি দেদ্দে। যুক্তির নাম যে ধর্ম ন, ইয়ান বুঝাইতাম চাই। হদ্দে আঁরার বানাইয়া হানা 10,000 টিঁয়া দি বিরিয়ানি ফাগাই দিয়ে, যদি হঅন্নান জায়েজ অইতো, হালাল অইতো, আল্লার মেশিন ফেড ইবা আল্লায় বানাই দে ডাইরেক্ট কুদরতি হাতে। এই মেশিনত্তুন যিন বাইর অয় ইন হালাল ন অইতো কি, ইন আরো ডবল হালাল, ইন আরো ডবল হালাল। তইলে ইতার যুক্তি এন মানিলে বেক্কুনত্তু গুয়া হঅন ফরিবো। তইলে তারা কি জোয়াব দিয়ে? হদ্দে আল্লার মেশিনত্তুন যিন বাইর অয়, ইন তো যুক্তি দি হালাল গইল্লি, ইন তো হাইস, আরো লাগিলে আঁরার গিন লই আরো দিয়ুম তো। তইলে আল্লার যুক্তি মানিলে গুয়া হঅন ফরিবো। এতল্লা যুক্তির নাম ধর্ম ন। হুজুর দুয়া গরি গালত দিয়ে দের বাদাম, চানাবুট দিয়ে দের, হ্যাঁ? ইয়ানর নাম ধর্ম না? ন মাতে, যুক্তির নাম কি ন? ধর্ম ন। কিতাবর মইধ্যে ঘটনা লেখে দে উগ্গা মানুষ ভ্যান গাড়ি চালাইতো। বউত পুরাতন ঘটনা ইয়ান, আঁরার মুরব্বি অলে হয়, এহনো ফইয্যন্ত। হক বুঝাইতে চাইলে হয় দেরি। শতে 99% আঁরা সহ কিয়ামতর দিন হকল্লা বাজি যাইয়ুম, আর কিছুল্লা বাজি যাইয়ুম। হকর লাই বাইজ্জুম দে। আর কিছুর লাই ন। শতে 99 জন, এডে আলেমও আছে, গায়ের আলেমও আছে, আওয়ামও আছে। শতে হজন? 99 জন। একজন ফাস গরিবো, আর উন বেগ্গুন ফেল। উগ্গা মানুষে, মানুষর গাছ থাইতো গাছ। ইবা হায়াত ফাড়াই বেড়াইয়ে দে গরি গরি। ইতার গাছ টানি উইক্কে নিতো, আরেকজনর গাছ উইক্কে নিতো, ফোঁছাই দিতো, বাড়া পাইতো। তেত্তুন গাছত্তুন এক্কান ছাল কুইট্টে লই দাঁত কুইট্টে বলে। গাছত্তুন এক্কান কি ছাল বাইর অইয়ে দে লই দাঁত কুইট্টে। হদ্দে দাঁত কুইট্টে দে মানুষ ইবা হবরত যনর ফরে ইবা আটকি গিয়ে, শুধু এক্কান ছাল ইয়ান, শুধু দাঁত কুইট্টে। বুঝতে পারছি না? তো আঁরা কি ফরহেজ গরি চলির নে, বাঁচি চলির নে ন চলির? এতাল্লাই শতে 99% মানুষ আঁরা বাজি যাই। এতাল্লাই প্রতিবেশীর উঅরে আঁরা যিন জুলুম গরির, নির্যাতন গরির, মারির দে ন, বিভিন্ন তরিকায় হষ্ট দি প্রতিবেশীর আঁরা। 36 নম্বর আয়াত সূরা নিসা। ইন বুঝিবেল্লা হইদ্দে, মানিবেল্লা হইদ্দে, আমল গইল্লে ইনশাআল্লাহ দুনিয়া আখেরাত কামিয়াব অইবো। দুনিয়া আখেরাত কি অইবো? কামিয়াব অইবো। এতদিন গইজ্জুন ভুল অইয়ে, আল্লাহত্তুন মাফ চাই ফেলাইবেন, প্রতিবেশী বেটা আছে, এত্তুন মাফ চাই ফেলাইবেন, ভবিষ্যতে গইত্তো নইলে, হ্যাঁ? মনে গরন, উগ্গা মানুষর লই অনে দুশমনি গরন, ইতে অনর লই দুশমনি ন গরে। হঠাৎ গরি অনে মৃত্যুবরণ গইজ্জন অথবা অসুস্থত ফইজ্জন, অসুখত ফরি গিয়ে দেরি। ডাক দিলে অবশ্যই অবশ্যই ইতে দুশমন অইলে অনর ঘরর ডাকর মানুষ, ইতে অবশ্যই দৌড়ি আইবো। আইবো না ন আইবো? তইলে ইবা প্রতিবেশী দে আইদ্দে, ঢাহাত্তুন উগ্গা বন্ধু বানাইয়ন দে ইতে আইস্তো। শহরত উগ্গা অনর বন্ধু আছে দে, ইতে আইবো দে একবারে অনরে দাফন গরনর ফরে, ইয়ার আগে আইস্তো। অনর ঘরত অন লাইগ্যে, ঘরর ডাকর মানুষ উন আইবো দে। ঢাহাত্তুন, ইন্ডিয়াত্তুন, বরিশালত্তুন, ঔরবাড়িত্তুন, বড় গিয়া কি নাম হয় দে, বিভিন্ন জাগাত বন্ধু জুড়াই দে আইস্তো। প্রতিবেশী দৌড়ি আইবো দে, ঘরর আগুন নিবাই ফেলে। এতাল্লাই প্রতিবেশীরে যে হষ্ট দেয়, ইতে ইমানদার ন। ফরিষ্কার হাদিস আল্লাহর। من كان يؤمن بالله واليوم الآخر فلا يؤذ جاره। হদ্দে যে ব্যক্তি আল্লাহ এবং আখেরাতর উঅর ইমান রাখে, ইতে যাতে প্রতিবেশীরে হষ্ট ন দেয়। যদি দিয়ে দে, ইতে ইমানদার ন। হদ্দে নমাজ ফরেদ্দে নমাজ ফইল্লে ইমানদার ন। রোজা রাখিলে ইমানদার ন, হজ গইল্লে ইমানদার ন। বুঝতে পারছি না? আর এক হাদিসত আল্লাহর নবী ফরমাদ্দে, من كان يؤمن بالله واليوم الآخر فليكرم جاره। হদ্দে যে ব্যক্তি আল্লাহর উঅর ইমান আইন্যে রাখে, আখেরাতর উঅর ইমান রাখে, ইতে যাতে প্রতিবেশীরে সম্মান গরে। প্রতিবেশী রিক্সাওয়ালা, ট্যাক্সিওয়ালা, গরিব মানুষ অক, যে হনো তরিকার সম্মান গরন ফরিবো। ইবার বিপদ আপদত দৌড়ি আইন ফরিবো। অবশ্যই, ইয়া প্রতিবেশী বিপদত ফইল্লে আরেকজনে কি অয়? খুশি অয়। ইতাত্তে ইমান নাই। ইতাত্তে কি নাই রে? ইমান নাই। আর হতা বেশি লম্বা, এতিন হতা শেষ গরন যাইতো ন। وبذي القربى واليتامى والمساكين। 13 হতা হই 36 নম্বর আয়াত সূরা নিসা। واعبدوا الله, আল্লাহর ইবাদত গরো। ولا تشركوا به شيئا। 2 নম্বর, আল্লাহর লয় হনিকিয়ারে শরিক ন গরিবে। 3 নম্বর, وبالوالدين إحسانا। মা বাবার লয় সৎ ব্যবহার, 3 নম্বর। 4 নম্বর, وبذي القربى, আত্মীয় স্বজন যারা আছে, তারার লয় সৎ ব্যবহার। 5 নম্বর, واليتامى, এতিমদের সাথে সৎ ব্যবহার। 6 নম্বর, والمساكين, মিসকিনদের সাথে সৎ ব্যবহার। 7 নম্বর, والجار ذي القربى, নিকটবর্তী যারা প্রতিবেশী আছে, বাড়ি ভুতুইজ্জে, ইতারা বেক্কুনর লয় সৎ ব্যবহার। والجار الجنب, দূরের প্রতিবেশী যারা আছে, মনে গরন অনর বাড়ি, বাইগ্যর বাড়ি, মাদারীপুরর এন্দি মানুষ, অনে চিনন, ইবা অনর প্রতিবেশী, দূরের প্রতিবেশী দেরি। والجار الجنب, দূরের প্রতিবেশীর লয় সৎ ব্যবহার গরন। والصاحب بالجنب, শহরত যাইবার সমত, হনিমিক্কা যাইবার সমত, বউত সমত সাথী জুড়ি যাইবো, বন্ধু অই যাইবো, ইতারার লয় সৎ ব্যবহার গরন। وابن السبيل, মুসাফির ব্যক্তির লয় সৎ ব্যবহার গরন। وما ملكت أيمانكم, যে সমস্ত দাস দাসী তোঁয়ারা মালিক বইন্যো, অথবা অনর হাজর ফোয়া যারা আছে, হাম্য ফোয়া যারা আছে, ইতারার লয় সৎ ব্যবহার। ইয়া হাম্য ফোয়ারে লাথি দি, সোয়াত দি, ইতার চৌদ্দ গুষ্টিরে দুনি ফেলাই, হাম এক্কানা বেশ অইল। ন গরিবো? দুষ গইজ্জে দে ইতে গাইল দে হারে, ইতে চৌদ্দ গুষ্টি বিয়ার গরিবো। মারামারি হবরর বাসিন্দা ইতার মা বাপরে দোয়া কি দি, গাইল দি। এইল্লা অয় না ন অয়? এডে নাই, এনে অইন্য মিক্কা আছে দে ইন হইদ্দে রি। إن الله لا يحب من كان مختالا فخورا. আল্লাহ পাক রব্বুল আলামিন সূরা নিসার 36 নম্বর আয়াতত ফরমাদ্দে, যারা অহংকারী, ইতারারে আল্লায় পছন্দ ন গরে, ভালা ন বাসে। ইবা অইলদে সূরা নিসার 36 নম্বর আয়াত। এই আয়াতত হারাল্লা হারাল্লা শব্দ ব্যবহার গরন ফরিবো ইন হই। المسلم من سلم المسلمون من لسانه ويده. হাদিস শরীফ নুরানির ফরে চিল্লাই চিল্লাই ফরে। হদে খাঁটি মুসলমান অইলদে ওই ব্যক্তি, যে ব্যক্তির হাত এবং ফা কথাবার্তার দ্বারাই অইন্য মুসলমান নিরাপদে থাকে, অইন্য মুসলমানে হষ্ট ন ফায়, ইবা অইলদে খাঁটি মুসলমান, দুনিয়া আখেরাত কামিয়াব। আর উগ্গা হাদিস, المسلم أخو المسلم, মুসলমান মুসলমানর ভাই, لا يظلمه ولا يسلمه, একে অফররে জুলুম ন গরিবো, ولا يسلمه, একে অফররে শত্রুর হাতত সুপুর্দ ন গরিবো। ومن كان في حاجة أخيه كان الله في حاجته. আল্লার নবী ফরমাদ্দে, যে ব্যক্তি হনো মুসলমান প্রতিবেশীর এক্কান হাজত ফুরা গইজ্জে, كان الله في حاجته, আল্লাহ পাক ইতার হাজত বেক্কিন ফুরা গরি দিবো। ومن فرج عن مسلم كربة فرج الله عنه كربة من كربات يوم القيامة. যে ব্যক্তি হনো প্রতিবেশীর এক্কান ফেরেশানি দূর গইজ্জে দুনিয়াত, ফেরেশানি, মুসিবত দূর গইজ্জে দে, কিয়ামতর দিন কোটি কোটি অসংখ্য ফেরেশানিত্তুন আল্লায় ফেরেশানি দূর গরিদ্দে ইবার ফেরেশানি বেক্কিন দূর গরি দিবো হাশরর মাঠত। ومن ستر مسلما ستره الله يوم القيامة. লম্বা হাদিস। আল্লার নবী ফরমাদ্দে, বুখারী শরীফর রেওয়ায়ত, যে ব্যক্তি হনো প্রতিবেশী মুসলমান ভাইয়র দোষ দেইক্কি, ইয়ার ফরে গোফন গইজ্জে, ফেসবুকত ন লেখে, বন্ধু বান্ধবরে ন হয়, হনিকিয়ারে ন হয়, বউরে ন হয়, কিন্তু অন্তরর মইধ্যে রাই দিয়ে হতা ইয়ান, এদ্দুরত মারা গেইয়ে, হনিকিয়ারে ন হয় পৃথিবীর। তাইলে যে ব্যক্তি অফর মুসলমান ভাইয়র অথবা প্রতিবেশীর দোষ গোফন গইজ্জে দেহনর বাদে চাবাই রাইক্কি, ফেসবুকত ন লেখে, হনিকিয়ারে দেখিবাল্লা ইশারা ন দে, হ্যাঁ? ستره الله يوم القيامة, হাশরর মাঠত আঁত্তে হতিন দোষ আছে, বেক্কিন আল্লায় জানে দে ন? বেক্কিন দফতরত লেহা আছে, 99গো দফতর দিবো হাশরর মাঠত। বেক্কিন লেহা আছে, ফুনকানে ফুনকানে। দোষ ইন আল্লায় ধামা চাপা দিবো। যদি অনে হনো মুসলমান ভাইয়র দোষ গোফন গইজ্জন দে, ইয়ার দোষ ফাইবার আগে সাফ দোয়ানো শুরু অই যায়। দোষ ফাইবার আগে হরে শুরু অই যায়? সাফ দোয়ানো। এডে বিভিন্ন টেকর মইধ্যে হতিন টেবিল দি ন রাহা, বইবাল্লাই, ইন অইলদে গিবতর আড্ডাহান। মাইনষর দোষ চর্চা গরার আড্ডাহান আইলো। বুঝতে পারছন? এডে মুরব্বিও গরের, গাইরে মুরব্বিও গরের, ছোড ফোয়াও গরের, বড় ফোয়াও গরের, ইনত বইলে গিবত। ইনত বইলে গিবত। এতল্লা আঁরা লুয়াইতে আই বা। ওই নমাজর টাইমত ফাদ্দে মাঝে এনে ন ফারা। লুয়াইতে আই দি, এনে শুয়ে লইও তা হেন তো। হনিকিয়ার লই বইলে তো অবশ্যই গম বারন গরিবো, গিবতর মাসালা আইবো। স্বাভাবিক। এতল্লাই মানুষ অলর লই মিলন হম, বর্তমান জমানার মইধ্যে হম মিলন, বুজুর্গ অলে সবক দেদ্দে, কিল্লতে তাআম, কিল্লতে মানাম, কিল্লতে কালাম। তিন্নান সবক দের বুজুর্গ অলে। হদ্দে তিন্নান হাম গরিবা, এক্কান অইলদে কিল্লতে তাআম, হানা বেশ ন হাইবা, হম হাইবা। 2 নম্বর অইলদে কিল্লতে কালাম, মানুষর লই যেহেতু ন মাতিবা, বড় বড় ন গরিবা। বড় বড় গইল্লে হারাফ হতা মুখদি গাইল বাইর অইবো অবশ্যই, গিবত বাইর অইবো অবশ্যই, শয়তানে ডিস্টার্ব গরিবো অবশ্যই, এতল্লা হতা হম হইবা। হদে উডাইবে কি ইমাম লাইগ্যে যে, ডাঙরে যাদ্দে ন মাতে, হন না ন হর, ন হর, ন হয় বা। ইবা তো একবারে মানুষর লই ন মাতে ইয়া। চার দোয়ানত দেহা ন যায়, ওডে সাগরর হারত গম ন মারে ওডে। ইবা একবারে কেমিক্যাল বেলা একটু জেরি, হয় না ন হয়? আগরগো বেশি মাইত্তো যেহেতু, আঁরার উয়ারে বই বই চা খাইতো, হয় না ন হয়? বুজুর্গ অলে ফরমাদ্দে কিল্লতে তাআম, হানা হম, কিল্লতে কালাম, হতা হম হইবা। দুনিয়াত আখেরাত কামিয়াব। 3 নম্বর অইলদে কিল্লতে মানাম, ঘুম হম যাইবো। এই তিন্নান হনিকিয়া গরিত ফাইল্লে তো কামিয়াব। হতা হম হইলে গিবতত্তুন বাঁচা যাইবো, গালিগালাজ বাঁচা যাইবো। মানুষর লই হম মিলিলে, ইতা গিবত গইল্লে ইন অনর হানত আইস্তো ন, অনত ইতা কুনো ন লর, গম ন অবা। বুঝতে পারছন? তইলে মানুষ মুসলমানর দোষ গোফন গরন, ইয়ান বউত বড় এক্কান যাত্তে গুণ ইয়ান আছে, ইতা কামে। ইয়ার দোষ এক্কান দেখিলে, ইয়ার ফরর দিন ফেসবুকত লেহি দিলাম, অথবা ফেপারত তুলি দিলাম, অথবা উয়াইজ্জারে হই দিলাম, তো এন্ডিল্লা গইজ্জে দে। হয় না ন হয়? যে ব্যক্তি হনো মুসলমান ভাইয়র ইজ্জত রক্ষা গরিবো, মানুষ উগ্গা বেইজ্জত অই যারগই, নমাজি হালামি মানুষ, মুরুব্বি মানুষ অথবা এনে ফোয়া, অনে যাইয়েরে ইজ্জত রক্ষা গইজ্জো। তইলে ইয়ানর দ্বারায় অনরে আল্লায় জাহান্নামত্তুন মুক্তি দিবো। قال النبي صلى الله عليه وسلم, তিরমিজি শরীফর রেওয়ায়াত, من رد عن عرض أخيه رد الله عن وجهه النار يوم القيامة। হদে যে ব্যক্তি হনো মুসলমান প্রতিবেশীর ইজ্জত রক্ষা গরিবো, رد الله عن وجهه النار يوم القيامة। কিয়ামতর দিন মানুষ ইবার চেহারারে আল্লায় জাহান্নামত্তুন মুক্তি দিবো। ইয়ান মানে মানুষ ইবারে আল্লায় জাহান্নামত্তুন বাঁচাইবো। ইজ্জত ইয়ান এত বড় এক্কান জিনিস। আঁরা হনিকিয়ার ইজ্জত ধ্বংস গরিবার লাই দেরি ন গরি। ইজ্জত ইয়ান নষ্ট গরি দিবার লাই দেরি ন। এনে দলিল ন তোয়াই, অমুকে হইয়ে অডা অই গিয়ে। অমুকে হইয়ে অই গিয়ে। যাচাই গইজ্জে ন, যাচাই ন গরি। আবু দাউদ শরীফর রেওয়ায়াত, হদে হনো মুসলমান হনো মুসলমান প্রতিবেশীর লই যদি 3 দিন ফইজ্জন্ত ন মাতি থাইত ফারিবো, হইজ্জা অইলে ন মাতের দে, হদিন? 3 দিন। 3 দিনত্তুন যদি বেশি ন মাতিয়েরে থাকে, মাতবোল বন্ধ, সম্পর্ক বন্ধ গরি দিয়ে, 3 দিনত্তুন বেশি, আবু দাউদ শরীফর রেওয়ায়াত। আল্লাহর নবী ফরমাদ্দে, فمات دخل النار। এদ্দুরত মারা গেইয়ে ইতে জাহান্নামত প্রবেশ গইজ্জে। قال النبي صلى الله عليه وسلم: لا يحل لمسلم أن يهجر أخاه فوق ثلاث، فمن هجر فوق ثلاث فمات دخل النار। হনো মুসলমান ভাই একে অফরর লই, হনো প্রতিবেশী একে অফরর লই, নিজর ভাইয়র লই নিজর ভাই, অথবা প্রতিবেশী ভাই, অথবা বাড়ি ভুতুজ্জা ভাই, যে হনো তরিকার ভাই, হদে ন মাতিয়েরে সম্পর্ক বিচ্ছিন্ন গরি থাহন্নান জায়েজ নাই। فوق ثلاث, 3 দিনত্তুন বেশি, হমত 3 দিন, ইয়াত্তুন বেশি ন। فمن هجر فوق ثلاث, সম্পর্ক বিচ্ছিন্ন 3 দিনত্তুন বেশি, 1 বছর, 2 বছর, 10 দিন, 15 দিন, 20 দিন, এই অবস্থাত অনে মৃত্যুবরণ গইজ্জন, সম্পর্ক ছিন্ন গইজ্জন দে অনে, মাতা বোলা বন্ধ গইজ্জন দে অনে, এদ্দুরত অনে মারা গেইয়ন, فمات دخل النار। আল্লাহর নবী ফরমাদ্দে, মানুষ জাহান্নামত প্রবেশ গরিবো। হডে প্রবেশ গরিবো দে? জাহান্নাম। ইয়ার দেশত এইল্লে বউত ন আছে, সম্পর্ক নাই দে, মাতা বোলা বন্ধ 1 বছর, 2 বছর, ইতারত বিয়ে, অনর ঘরত কিছু ফাটাইয়ে, ইন ফিরাই দি ফেলা, ওতে যাইতে রক্ষা না হইতে না। আবার বুড়ো মানুষ মরিবার সমত ইমান লই মরিবো, কলমা, এত্তে কলমা ফড়ার টাইম, এত্তে ওসিয়ত গরের, অ ফুত, ইতার লই আঁর লই ন অয়, খবরদার, ইতার হনো অনুষ্ঠানত তুই ন যাবি, ওসিয়ত গরি যায়। নাউজুবিল্লাহ। হত বড় এক্কান নাফরমাইন্না হামর লাই নসিহত গইত্তে লাইগ্গো না, মরিবার সমত। হইতো না আছে, অ ফুত, ইতারার লই আঁর লই ব্যবসা খারাপ আছিল, আল্লায় আঁরে মাফ গইল্লে ভালা। কিন্তু তোরা ইতারার লই ভালা সম্পর্ক রাখবি, হতা ইয়ান হই যাবি। ইয়া হই যার দে কি, ইতারার লই সম্পর্ক ন রাখিবি, খবরদার, ইতারার অনুষ্ঠান, বিয়ে শাদির মধ্যে ন যাবি, আঁর লই ইতারার লই ন অয়, তোরার লই যাতে ন অয়, ওসিয়ত গরি। ইয়ান ভালা ওসিয়ত গইজ্জন না, ফিডে হউয়া হাইবেন কবরত অনে বাদে, অনর হুদা বাদে আর হনিকিয়ে ন জানে। এইল্লে নিকৃষ্ট এক্কান ওসিয়ত গরি ন যাইবে। আর দুয়া হাদিস হই হতা শেষ গরি। বুখারী শরীফর রেওয়ায়াত, من كانت له مظلمة لأخيه من عرضه أو شيء فليتحلله منه اليوم قبل أن لا يكون دينار ولا درهم। ইয়ে প্রতিবেশীর লই সৎ ব্যবহার গরিবার লাই। হদে যে ব্যক্তি নিজর প্রতিবেশী হনো ভাইয়র জুলুম গইজ্জে, فليتحلله منه اليوم قبل أن لا يكون دينار ولا درهم। ওই দিন আইবার আগে আগে, অর্থাৎ কিয়ামতর দিন আইবার আগে আগে ব্যক্তি ইবাত্তুন মাফ চাই বলে, হদে যেই দিন দিনার, দেরহাম, টিঁয়া ফুইসা কিচ্ছু ন থাইবো কিয়ামতর দিন হাতত, শুধু নেকি থাইবো দে নেকি, কি থাইবো দে? নেকি। যে ভালা হাম গইজ্জে ইতাত্তে নেকি থাইবো, হারাপ হাম গইজ্জে দে ইতাত্তে হারাপ হামর আমল ইন থাইবো। হদে মরিবার আগে আগে মাফ চাই ফেলো। إن كان له عمل صالح أخذ منه بقدر مظلمته। যদি মাফ ন চঅন দে, ইতে অনরে মাফ ন গরে, ইতে হাশরর মাঠত অন আল্লাহর সামনে থিয়াইবো, অনও থিয়াইবেন। এহন ইতারে যে জুলুম গইজ্জন, ইতার গিবত গরি, অনে ইজ্জতর হামলা গইজ্জন, ইতারে সোয়াত দিয়ন, ইতার এক দিয়ন জাগা হাই ফেলাইয়ন, ইতার টিঁয়া দি লইয়েরে ন দন, বিভিন্ন তরিকার জুলুম অইত ফারে। ইতারে গালি গালাজ গইজ্জন দে ইয়ানও জুলুম, গালি গালাজ গইজ্জন দে ইয়ানও কি? জুলুম। তইলে إن كان له عمل صالح أخذ منه بقدر مظلمته, জুলুমর সমপরিমাণ অনর আমলনামাত্তুন নেকি সওয়াব লইয়েরে যারে জুলুম গইজ্জন ইতারে দিবা লাইবো। এহন অনে তো জুলুম বেশ গরি ফেলাইয়ন দুনিয়াত, হকদার অল বেগ্গুন লাইন ধরি থিয়াই থাইবো আল্লাহর সামনে। অনরে ঘিরি রাইবো। وإن لم يكن له حسنات, যদি অনত্তে নেকি ন থাহে দে, দিতে দিতে শেষ অই গিয়ে, নেকি শেষ, হকদার বাকি আছে, জুলুম গইজ্জন দে অন্তি রই গিয়ে। হনিকে টিয়া হাইল অইতে অইতে এ থাইবো, উগ্গা গাইল দিয়ন দে অইতে অইতে এ থাইবো, সওয়াব দিয়ন দে অইতে অইতে এ থাইবো, অনর লাই। গিবত গইজ্জন দে, যার গিবত গইজ্জন অইতে অইতে এ থাইবো। বুঝতে পারছি না? দুশমনি গইজ্জন দে রাতিয়া ফইরুত্তুন মাছ হাই ফেলাইয়ন দে অইতে অইতে এ থাইবো। ফইরুত জাল মাইজ্জন দে অইতে অইতে এ থাইবো। বরকি ফেলাই দিয়ন দে ফইরুত রাতিয়া ন দেহে অইতে অইতে এ থাইবো। বুঝতে পারছি না? বেক্কুন দিয়ে থাইবো। এহন অনর আমলনামাত সওয়াব বেগ্গিন গেইয়ে গই, আল্লার নবী ফরমাদ্দে, যদি আমলনামাত সওয়াব ন থাকে দে অনর, أخذ من سيئات صاحبه فحمل عليه। মজলুম ব্যক্তি অলত্তুন জুলুম ফরিমাণ গুনাহ লই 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 অনর হাঁদরত ছড়াই দিবো। অনর গুনাহ লইয়েরে জাগার মধ্যে জাহান্নামত যাইবো। তইলে মজলুম অল হাশরর মাঠত বেক্কিন আদায় গরি লইবো। 2 নম্বর হাদিস, মুসলিম শরীফর রেওয়ায়ত, أتدرون من المفلس؟ আল্লার নবী সাহাবায়ে কেরাম অলরে প্রশ্ন গরে, ও আমার সাহাবায়ে কেরাম, সবচেয়ে নিঃস্ব, দরিদ্র, গরিব মানুষ হন জানো না? সাহাবায়ে কেরাম অলে জোয়াব দিয়ে, قالوا المفلس فينا من لا درهم له ولا متاع। হদ্দে সবচেয়ে দরিদ্র মানুষ, গরিব মানুষ অইলদে ওই ব্যক্তি। সাহাবায়ে কেরাম অলে ফরমাদ্দে আল্লার নবীরে, হদ্দে যিবাত্তে দিনার দেরহাম টিয়া ফইসা নাই, ইবা অইলদে গরিব। আল্লার নবী হদ্দে ইবা গরিব ন, আসল গরিব অইলদে ইবা। فقال إن المفلس من أمتي من يأتي يوم القيامة। হদ্দে আসল গরিব অইলদে ওই ব্যক্তি, যে ব্যক্তি হাশরর মাঠত আইবো, بصلاة وصيام وزكاة। হদ্দে নমাজ লইয়েরে, রোজা লইয়েরে, জাকাত লইয়েরে, ইন সওয়াবর থাল লইয়েরে আল্লার সামনে থিয়াইবো। ويأتي وقد شتم هذا, এক ব্যক্তি আইয়েরে হইবো, ও হোদা, ইতে আঁরে দুনিয়াত গাইল দিয়ে, আঁই প্রতিশোধ ন লই। وقذف هذا, আরেকজনে আইয়েরে হইবো, ও হোদা, ইতে আঁরে দুনিয়ার মধ্যে মিথ্যা অপবাদ দিয়ে, চুরি ন গরি তারফরও চুর বানাইয়ে ইতে আঁরে। 3 নম্বর, وأكل مال هذا, ও হোদা, ইতে আঁর মাল হাই ফেলাইয়ে, 500 টিঁয়া উদর লইয়েরে ন দে। হ টিঁয়া? 200 টিঁয়া উদর লই ন দে। অথবা আঁই ভাঙ্গারির মধ্যে চানাবুট বেচির, ইতে গালত দি ফেলাইয়ে আঁর অনুমতি ছাড়া। বুঝতে পারছি না? ও দি ফেলাই না ন দি, উগ্গা বাদাম আঁরে ন দি না, এন আছে চাই দেইখ্যা না, বুঝলে তো? ইতে যদি নিজত্তুন দে হাইত ফারিবার সমস্যা কি, ইতার অনুমতি ছাড়া দি ফেলাইয়ো, খাওয়ানোর পরে গিলি ফেলাইয়ো, ইয়ার পরে হয়তো উগ্গা বাদাম খাই থাকতো। আচ্ছা, বলতে যাও, যাও। এল্লই। وأكل مال هذا, ও হোদা, ইতে আঁর মাল হাই ফেলাইয়ে। وسفك دم هذا, আঁরে রক্ত রঞ্জিত গইজ্জে, ঘুষি মাইজ্জে দে এন্দি রক্ত বাইর অই গিয়ে। وضرب هذا, আঁরে উগ্গা লাথি দিয়ে, ضرب মানে মারন, আঁরে মাইজ্জে দে, প্রতিশোধ লই ন ফারি। فيعطى هذا من حسناته وهذا من حسناته। ইতার রোজার থাল, নমাজর থাল, জাকাতর থাল, সওয়াব ইন দিতে থাইবো, ইতারারে জুলুম ফরিমাণ দিতে থাইবো। আল্লার নবী ফরমাদ্দে, فإن فنيت حسناته قبل أن يقضى ما عليه। হদ্দে ইতার সওয়াব বেক্কিন শেষ অই যাইবো। ইয়ার পরে হকদার বাকি থাইবো। أخذ من خطاياهم। সমস্ত হকদার অলর গুনাহ বেগ্গিন লইয়েরে, জুলুম ফরিমাণ গুনাহ লইয়েরে ইতার হাঁদরত ছড়াই দিবো। فطرح عليه, ইতার মাথার উঅর ছড়াই দিবো। ثم طرح في النار। এরপরে এতিক্কিন সওয়াব লইয়েরে গেইয়ে দে ইতারে জাহান্নামর মধ্যে আল্লায় নিক্ষেপ গরিবো। فطرح، ثم طرح في النار, মুসলিম শরীফর রেওয়ায়াত। তইলে ইতে অইলদে সবচেয়ে বড় নিঃস্ব, দরিদ্র, এর পরে দিয়েরে মুফলেস, মুফলেস মানে দরিদ্র। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবার লাই তৌফিক দান গরক। আর উগ্গা হাদিস শরীফ আঁরা শুনি। আল্লার নবী ফরমাদ্দে প্রতিবেশী। قال النبي صلى الله عليه وسلم: إذا سمعت جيرانك يقولون قد أحسنت فقد أحسنت। আল্লার নবী ফরমাদ্দে, হদ্দে যেত্তে তুঁই শুনিবে তোঁয়ার প্রতিবেশী তোঁয়ারে ভালা হঅর, হদ্দে ওইতার ফোয়া ইবে বেশি ভালা। প্রতিবেশী হদ্দে, সাক্ষী দেদ্দে, ওইতার ফোয়া ইবে অথবা ওই মুরব্বি ইবে বেশি ভালা, আঁর বারে মানুষ ইবে বেশি ভালা। আল্লার নবী ফরমাদ্দে, فقد أحسنت, তইলে তুই ভালা। আল্লার হাছেও ভালা, নবীর হাছেও ভালা, পুরা জগৎবাসীর হাছেও ভালা। আর যদি অনর প্রতিবেশী অনর বিরুদ্ধে হারাপ সাক্ষী দিয়ে দে, وإذا سمعتهم يقولون قد أسأت فقد أسأت। প্রতিবেশী যদি অনরে হারাপ হই দে, তইলে তুই আল্লার হাছেও হারাপ, নবীর হাছেও হারাপ, ফেরেশতার হাছে হারাপ, তামাম পৃথিবীর মানুষ বেগ্গুনর হাছে হারাপ। আর উগ্গা হাদিস শরীফ, বুখারী মুসলিমর রেওয়ায়াত। قال النبي صلى الله عليه وسلم: لا يمنع أحدكم جاره أن يغرز خشبة في جداره। আল্লার নবী ফরমাদ্দে, তোঁয়ারার মইধ্যে হনিকিয়াই, হনো প্রতিবেশী তোঁয়ার দেবালর ঢাকদি উগ্গা খুঁড়া গারে, ইবা তোঁয়ার দেবালরই, ইতার জাগা এই সাইডে। তইলে ইতে এক্কান রশি কাটিবাল্লা উগ্গা অনর দেবালর লই খুঁড়া গারে, গাঁইয়েরে গারেদ্দে এরি। তুঁই আইয়েরে হইতে লাইগ্গো দে, আঁর দেবালর লই টাচ অইতে দিত্তো ন, খবরদার, হল্লা ফেলাই দিয়ুম। টাচ অইলে হনো ক্ষতি অইবো দে ন তোঁয়ার। 1 টিঁয়া ক্ষতি ন অর, টাচ অইলে হনো কিছু ন অর, অনর হনো ক্ষতি ন অর। তারফরও আঁর দেবালর লই টাচ অইলে খবর আছে। আঁর ঘরর এন্দি খিড়কি দিলে খবর আছে। হনো ন হন। তইলে আল্লার নবী ফরমাদ্দে, তোঁয়ার প্রতিবেশী তোঁয়ার দেবালর ঢাকদি খুঁড়ি গাইত্তো চাইলে, হঅর ফুয়র দিবাল্লাই এনে অনে যে হনো তরিকায় দেবালর এক্কানা গরি বাজাই দেই। হদে ইবারে নিষেধ ন গরিবা। ইবারে কি ন গরিবা? নিষেধ ন গরিবা। খুঁড়ি ন, আঁডের দে এন্দি দেবালত দিবা। আঁডের দে এন্দি কি দিবা? দেবালত দিবা। বউত বাড়ির মইধ্যে এডে ন বেয়াগ্গা আছে। উগ্গা মানুষে ঘর বাইনতো চার, ইতারে ঘর বাইনতো ন দর অবা। এইল্লা নাই? ইবা অনর প্রতিবেশী ন, ঘর বাইনতো চার দে, ঘর বাঁধি দি, ঘর ইয়ান যেত্তে রং টং গরিবো, অনরে দঅন ন দিবো না? ইতার ফোয়ারে বিয়া গরিবো, দঅন ন দিবো না? ফায়দা আছে তো, নাই জানো? তইলে বিভিন্ন কলা কৌশলে আঁরা ঘর বাইনতো ন দি। ইন এডে গরেদ্দে হইদ্দে না, আসলে বাস্তব হতা হইদ্দে। গোস্সা ন অইয়ো, অনরা অইলে আঁরার ভাই। বিয়স্কদে হাঁকা যাইতাম, বেক্কুনরে লই যাই, কি আর এই চিন্তা লই হতা ইন হই। হানা একা একা হাইতাম, বেক্কুনরে লই হাই। বিয়স্তর মইধ্যে দস্তারখানত বইয়েরে ভাত হাইবাল্লাই আঁরা বেক্কুনরে আল্লায় তৌফিক দান গরক। আমিন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকে একে অফরর লই ভালো মামালা গরিবাল্লাই, ভালো ব্যবহার গরিবাল্লাই তৌফিক দান গরক। আমিন। আরো কিছু প্রতিবেশীর হক সম্পর্কে অনরারে হাদিস হইয়ুম, শুধু আমল গরিবেন। এতদিন যা অইয়ে গিয়ে মাফ গরি দিবেন একে অফররে। আইদ্দে হালিয়াত্তুন নবীর হাদিস অনুযায়ী আমল গরিবাল্লাই চেষ্টা গরিবেন। হযরত আয়েশা ফরমাদ্দে, হদে হুজুর, আঁর ঢাকদি দুয়ো প্রতিবেশী আছে, দুইয়ান ঘর। হদে আঁত্তে জিনিস হম আছে, গোস্তর মইধ্যে ঝুল হম, হারে দিয়ুম? হদে তোঁয়ার দরজাত্তুন যার ঘর হাছে, ইতার ঘরত দিবে দে, ওইন এক্কানা দূরে দে, নাই দে। বুঝতে পারছি না? হযরত আবু যর গেফারিরে আল্লার নবী ফরমাদ্দে, "ও আবু যর, তুই যেত্তে ঘরর মইধ্যে তরহারি ফাকাইবে, ইন হাদিস আইদ্দে জুমত হইয়ুম। হদে তরহারির মইধ্যে এক্কানা ঝুল বাড়াই দিবে।"